প্রিয় আওদাল প্রবাসী, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে এই যে জিনিসে ভাঙা আছে, বড় তো ফোনে রাখি। যাই, যাই। এদিকে আসেন আপনি, এদিকে আসেন। হ্যাঁ। ইয়া তো ভাঙা আছে, ইয়া তো ফোনে রাখি। ভালো লাগে। হ্যাঁ, এখন ভালো লাগে, প্রিয়। ইয়ে ভাঙা আছিল, এই সময় তো খুলি লাগি। খারাপ লাগে। এখন আমি মেরামত করি, তোমার তো খুলি লাগে। মাশাআল্লাহ, ধন্যবাদ। হ্যাঁ, যাই। জিনিসে ভাঙা আছিল, তোমার তো খুলি লাগি। খারাপ লাগি। এখন আমি জিনিসটা মেরামত করছি, খুলি লাগে। মাশাআল্লাহ। প্রিয় রাউজান প্রবাসী, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই রাউজান পৌরসভার 7 নম্বর ওয়ার্ডের স্থানীয় বাসিন্দা। আমি মোহাম্মদ মনসুর হাসান চৌধুরী। এই এক মাস আগে আমাদের স্যার অ্যাডভোকেট শবির আলম স্যার একটা নিউজ করছে। অথচ রাউজান সাব রেজিস্ট্রি অফিস একাই মুন্সি অলে কোটি কোটি টাকা দুর্নীতি করে, কোটি কোটি লক্ষ লক্ষ টাকা তারা জাগার কোটি কোটি টাকা হবলা রেজিস্ট্রি করে, কোটি কোটি মালিক, সাব রেজিস্ট্রি আর স্টাফ অল বেয়াগ্গুন। অথচ তারার প্রতি যদি, দেশের প্রতি যদি ভালোবাসা থাকতো, তারা সামান্য পয়সা করে দিয়ে এটা ইয়ে মেরামত করে থাকতো। চিন্তা করুন, তারা হনো দেশরে ভালা ন বাসে। আঁই তো সাধারণ মানুষ, দিনমজুর মানুষ। আঁই দেশরে মহব্বত করি। আঁই মহব্বতর কারণে আঁই এই জিনিসটা আঁই সংস্কার করি। আজ আর বাংলাদেশের মধ্যে চেয়ারম্যান মেম্বার যদি আজ ভালো হাজ করতো, দেশর যদি ভালো হাজ করতো, আজ তারা দেশের মধ্যে থাকতো আজ। এই সরকারে হতে রাস্তা গরিব, আর সরকারের মিক্কে চাই থাকি। তো সরকার তো গরিব ঠিক আছে, আঁরা নিজেরা সাধারণ পাবলিক হলে আঁরা হাজ করি না। আঁরা যদি দেশের যদি সরকার তো দেশরে ভালোবাসে, ঠিক আছে, তো আঁরা জনসাধারণ দেশরে ভালোবাসি। এই জন্য সরকারের রাস্তাটা করে দিয়ে, রাস্তা দিয়ে এখন বিভিন্ন গাড়ি ঘোড়া মানে চলাফেরা করে, আসলে ভাঙ্গি কিনে করি এরা। কিনে করে ভাই, আঁরা কিনে করে হল করে দিলে রাস্তা বন্ধ ভাঙতো। কিনে করে ভাঙতে বন্ধ দিই। এখন আঁই এই রাস্তাটা জেলা পরিষদ তার সামনে ইয়ে নাই, সংস্কার করি। অথচ আঁই হনো আঁই ধনী লোক ন, আঁই হনো পয়সা লাভ ন, আঁই তো সাধারণ, আঁই তো জনসাধারণ, আঁই তো মানে সাধারণ, আঁই গরিব মানুষ, আঁই এই রাস্তাগো সংস্কার করি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ধন্যবাদ। এই ঠিক আছে।